요즘 감기 때문에 고생하시는 분들 많으시죠? 목이 칼칼하고 기침이 계속 나서 밤에 잠도 잘 오지 않고 가래가 끓어올라 정말 불편한 경험을 하게 됩니다. 특히 겨울철에는 찬바람이 불어서 기침이 심해지고 가래가 자꾸 쌓여 하루하루가 힘들죠. 이런 상황에서 정말 도움이 되는 음식이 있다는 사실 알고 계셨나요? 오늘은 바로 그런 기침과 가래를 완화하는데 정말 좋은, 간단하지만 효과적인 무콩나물밥을 소개하려고 해요. 기침과 가래로 고생하는 분들에게 이 밥이 얼마나 좋은지 지금부터 함께 알아보겠습니다. 먼저 무에 대해 이야기해 볼게요. 무는 기침과 가래를 완화하는데 아주 효과적인 식재료입니다. 동의보감에서도 기침을 멈추게 하고 가래를 없애는데 무가 탁월하다고 기록되어 있어요. 무는 차가운 성질을 가지고 있어 체내에 열을 내려주고 진해거담 작용이 있어 기침을 진정시키고 가래를 없애는데 큰 도움이 됩니다. 또한 무는 수분이 많고 소화에도 좋기 때문에 목을 촉촉하게 해주고 불필요한 열을 빼주는 역할을 합니다. 겨울철 기침이 계속 나는 분들에게 무는 정말 유용한 식재료죠. 무는 다른 재료와도 잘 어울려서 다양한 요리에 활용할 수 있는데 오늘 소개할 무 콩나물밥은 그 무의 효능을 제대로 느낄 수 있는 방법입니다. 그리고 콩나물도 기침을 완화하고 가래를 제거하는데 효과적인 재료예요. 콩나물에는 비타민C와 아미노산이 풍부해 면역력을 높이고 항염작용을 하여 기침을 완화하는 데 도움이 됩니다. 특히 콩나물은 시원한 맛을 가지고 있어 몸을 따뜻하게 해주고 기침을 멈추게 하는데 좋은 역할을 해요. 비타민C와 각종 미네랄이 많이 들어있어서 감기나 기침이 날 때 몸을 더 강하게 만들어주기도 하고 속을 편안하게 해주는 효과도 있어 기침이 심할 때 먹으면 더욱 효과적입니다. 콩나물은 쉽게 구할 수 있고 요리법도 간단해서 자주 활용할 수 있는 식재료죠. 그럼 이제 무 콩나물밥을 만들어 볼 시간이에요. 사실 이 밥은 너무 간단해요. 필요한 재료는 무, 콩나물, 쌀, 물뿐입니다. 쌀을 먼저 씻어서 밥솥에 넣고 물을 맞춘 후 물을 얇게 썰어 쌀 위에 올려줍니다. 그 위에 콩나물을 올리고 밥솥에 물을 적당량 부어주세요. 이때 밥솥에 물을 조금 더 넣어도 좋습니다. 무와 콩나물이 들어가면 밥이 더 촉촉하고 맛있어져요. 그런 다음 밥솥에서 밥을 지으면 끝. 밥이 다 되면 무와 콩나물이 밥에 스며들어 아주 맛있고 건강한 무 콩나물밥이 완성됩니다. 이렇게 만든 무 콩나물밥은 기침과 가래를 줄이는데 아주 효과적이에요. 무의 시원한 맛과 콩나물의 고소한 맛이 밥에 어우러져 먹을 때마다 몸이 따뜻해지고 기침이 진정되는 걸 느낄 수 있습니다. 무는 기침을 가라앉히고 콩나물은 면역력을 높여주는데 도움을 주기 때문에 이 밥 한 그릇으로 겨울철 기침과 가래를 자연스럽게 해결할 수 있습니다. 특히 겨울철에는 이런 따뜻한 밥을 먹으면 더욱 기분이 좋아지죠. 좀 더 맛있고 건강하게 먹고 싶다면 여기에 마늘을 조금 더 추가하는 것도 좋은 방법이에요. 마늘은 기침을 완화하고 항염 효과가 있어서 밥에 넣으면 더욱 효과적입니다. 마늘을 다져서 밥에 함께 넣고 지으면 마늘의 향이 밥에 스며들어 더욱 깊은 맛을 낼 수 있어요. 또한 소금을 약간 넣어 간을 맞추면 밥을 더 맛있게 먹을 수 있습니다. 이렇게 간단하고 맛있는 무 콩나물밥을 만들 수 있다는 사실 정말 놀랍지 않나요? 기침과 가래로 고생할 때 이 밥 한 그릇으로 속을 편안하게 하고 기침을 완화할 수 있습니다. 제철 재료인 무와 콩나물을 활용하면 맛도 좋고 건강에도 유익한 밥을 먹을 수 있기 때문에 겨울철 기침과 가래로 고민하는 분들에게 강력히 추천하는 방법입니다. 무 콩나물밥은 기침을 예방하고 완화하는데 정말 효과적이니 집에서 만들어 보세요. 그럼 여러분도 기침 걱정 없이 따뜻하고 건강한 하루를 보낼 수 있을 거예요. 이 영상이 도움이 되셨다면 구독과 좋아요 부탁드려요. 앞으로도 건강에 좋은 정보 많이 공유할 예정이니까 알림 설정도 잊지 마세요. 감사합니다.